날씨가 상당히 추웠다가 이제 조금씩 며칠 있으면 풀릴 것 같습니다. 네, 그래서 이번 주말에 K리그가 좀 일찍 개막을 하죠. 네, 그 상황에서는 그래도 한 6, 7도 정도 날씨에서 네, 낮에 경기를 치를 수 있지 않을까? 그렇게 생각을 해보고요. 레리꼬님, 또 빨간맛 얼굴님, 네, 일찍 들어와 계십니다. K리그가 올 시즌에는 일찍 개막을 하죠. 네, K리그 개막에서 강원은 이제 대구 원정을 시작으로 경기를 치르게 되고요. 포항이 대전과 개막전, 제주가 서울과 홈 경기로 개막전 치릅니다. 2월 15일 토요일, 광주가 수원FC와의 개막전. 그 토요일에 3경기, 그리고 일요일에 울산과 안양, 그리고 오후 4시 반에 대구와 강원. 네, 이렇게 경기가 있네요. K리그 경기 기다리시는 분들도 많은데 일찍 개막하고 제가 강원의 상황은 좀 알고 있지만 다른 팀들의 상황은 개막 경기 좀 보고 그리고 K리그에 대한 얘기 좀 하는 걸로 하고요. K리그를 원래 하려다가 그 전에 먼저 시작되는 대회가 있습니다. 20세 이하 AFC, 20세 이하 아시안컵. 네, 아시안컵이 시작이 됩니다. 유네스님 반갑습니다. 이용주님도 반갑고요. 이오이님 반갑습니다. 20세 이하 아시안컵에 나오는 선수들, 또 지금 우리 20세 이하 대표팀이 어느 정도 전력이고 어떤 좋은 선수가 있는지 아직 잘 모르시는 분들 많으실 것 같고요. 우리가 20세 이하 월드컵 같은 경우에는 2019년에 정말 꿈 같은 그런 결승 진출이 있었죠. 이강인 선수를 필두로 해서 정정용호 대단한 성과를 거뒀고, 저도 그때 SBS에서 중계하면서 정말 많은 또 새벽에 즐거웠던, 또 극적이었던 감동적인 순간이 또 회상이 됩니다. 그리고 결승전, 또 우크라이나 와의 결승전이었죠. 폴란드로 직접 가서 결승전 현장 중계를 또 하고 그리고 왔던 기억이 생생하고요. 그리고 이제 코로나 시국 때문에 그 다음 대회가 열리지 못하고 2023년, 지금이 2025년이 됐으니까 재작년이 됐네요. 2023년 아르헨티나 대회 때 김은종호가 골짜기 세대 아니에요? 이랬는데 깜짝 성과를 내면서 4강에 진출을 했습니다. 네, 그때 나왔던 선수들, 배준호를 또 배출했죠. 그 대회에서 배준호 선수, 이영준 같은 그런 공격수들, 또 김지수 같은 그런 선수들, 그렇죠? 강상윤 이런 선수들이 이제 그 대회에서, 그 외에도 이제 다 다른 선수들도 좋은 활약을 했는데 4강 진출했습니다. 그래서 연이어서 지금 20세 이하 월드컵에 우리가 연이어서 4강 이상의 성과를 냈고 준우승 4강, 정말 좋은 성과를 낸 20세 월드컵. 점점 이제 젊은 연령층에서 좋은 선수들도 많이 나오고요. 그리고 성과를 내기 시작했습니다. 그리고 올해는 9월에 칠레에서 20세 이하 월드컵이 있어요. 거기서도 이제 좋은 성과를 내야 되는데, 나가려면은 일단 여기를 통과해야 됩니다. 20세 이하 AFC 아시안컵. AFC 20세 이하 아시안컵에 아시아 쪽에 주어진 본선 티켓이 4장입니다. 4장. 그래서 성인 월드컵 같은 경우는 티켓 수가 많이 늘었지만 20세 월드컵은 본선 진출 티켓 24장이 그대로예요. 그래서 아시아에서는 아직 4장까지밖에 주어지지 않는 상황에서 그 티켓을 어떻게 가리느냐? AFC 20세 이하 이번 아시안컵 성적으로 본선 티켓을 줍니다.
4장이니까 4강 안에 들어가야 되는 거예요. 4강. 무조건. 그래서 이번 대회가 중국 선전에서 열리는데요. 네. 이번 금요일 날 우리 이제 첫 경기를 갖게 됩니다. 16개 팀이 참가를 합니다. 4개조, 4, 4, 16, 4개 조가 4팀씩 배정이 돼서 각 조 1, 2위 팀, 8개 팀이 되겠죠? 1, 2위 팀이 8강에 진출을 하고 8강부터는 이제 토너먼트, 조별리그를 거쳐서 토너먼트에서 그 경기를 이겨야 본선 티켓이 주어지는 거예요. 그렇기 때문에 우리 입장에서는 조별리그에서는 힘을 너무 쓰지 말고 가장 중요한 경기는 8강이죠. 8강에서 브레이크가 걸릴 가능성이 있기 때문에 그 경기에 초점을 두고 조별리그를 어떻게든 순탄하게 통과하는 게 중요합니다. 그래서 우리가 첫 경기는 시리아, 그리고 2차전은 태국, 그리고 3차전이 일본이에요. 네. 이 조에서는 일본이 이제 우리에게는 가장 좀 껄끄러운 상대가 되겠지만 일단 우리 이창원 감독 하에서 20세 이하 월드컵 이창원호죠. 이창원호는 일단 조별리그 1차전, 2차전 두 경기를 이전 전승으로 따놓고 그리고 나서 8강 토너먼트 진출을 좀 조기 확장하자. 그리고 나서 3차전 일본전은 물론 한일전 중요합니다. 매우 중요하긴 하지만 더 중요한 거는 본선 티켓이에요. 그렇기 때문에 8강전을 위해서 그 경기는 선수들의 어떤 컨디션 조절, 뭐 약간의 로테이션이 병행이 될 수도 있겠죠. 그렇게 해서 8강에서 우리가 D조에 속해 있습니다. 우리, 태국, 시리아, 일본 이렇게 D조인데 8강에서 만나는 팀이 C조의 1위 혹은 2위가 돼요. 그러면 C조에 누가 있느냐? 우즈베키스탄, 일본, 인도네시아, 예멘이 있는데요. 물론 어디가 1, 2위가 될지 모르겠지만 객관적 전력으로는 우즈베키스탄과 이란이 1, 2위가 돼서 우리와 만날 가능성이 큽니다. 우즈베키스탄은 지난 대회죠. 2023년 20세 이하 아시안컵 우승팀입니다. 디펜딩 챔피언이에요. 요 연령대가 무지 세요. 네, 우즈베키스탄. 우리도 그 대회 2023년 AFC 20세 이하 아시안컵에서 준결승에서 우즈베키스탄 만나서 우즈베키스탄에게 0대0 이후에 승부차기로 져서 결국은 결승 진출이 좌절됐고 그 대회에 우즈베키스탄이 우승을 했었습니다. 그 다음에 이란이랑 또 붙는다. 이란 같은 경우는 또 지금 연령대가 2023년 17세 대회, 17세 아시안컵 요럴 때 멤버들이 또 많이 섞여 있어요. 우리도 그때 나왔던 멤버들이 일부 꽤 섞여 있습니다. 그때 이미 우리가 17세 이하 2023년에 아시안컵 때 0대2로 졌었습니다. 이란한테. 그러니까 이란, 우즈벡 어떤 팀이 걸릴지 모르겠습니다. 물론 인도네시아나 예멘이 들어오면 수도 있겠죠. 오히려 그렇게 되면 조금 수월할 수도 있다고 저는 보여지는데 그 조가 이상하게 엉켜가지고 뜬금없이 인도네시아가 올라온다든가 예멘이 올라온다든가 뭐 그러면 좋겠지만 어쨌든 그 연령대 우즈벡, 이란이 올라올 가능성이 높은 상황에서 결국은 8강전 그 경기가 가장 중요하다. 그 경기 이기면 일단 본선 티켓을 따놓는 것이기 때문에 일단 그 1차적인 목표를 위해서 이번 대회에 임해야 되는 그런 상황입니다. 양지훈님, 조가 빡세네요. 우리 조가 이렇게 빡세다기보다는 물론 태국이 요즘에 동남아 축구들도 전체적으로 그렇지만 태국도 만만치 않게 올라온 건 사실이지만 우리보다는 뭐 반수 한수 아래라고 생각이 들고요. 우리와 일본이 이제 1, 2위 할 가능성이 전 높다고 생각이 들어요. 물론 한 경기 한 경기 다 방심하지 말고 최선을 다해야 됩니다. 왜 그러냐면 첫 경기 시리아 이런 중동 팀들은 우리가 예선이나 이럴 때 중동 팀들과 붙어서 좋은 결과를 내긴 했지만 그냥 잠글 거예요. 네, 시리아 이런 팀들은
수비 엄청나게 내려서 그냥 잠궈서 비기기 작전 나갈 겁니다. 그래서 빠른 시간 안에 우리가 선제골을 못 넣고 헤매면은 이상하게 고전하다가 그 친구들 침대 축구하고 이러는 거에 또 우리 어린 선수들이 경기 운영 능력 경험이 조금 떨어지는 부분에서 나오는 실책, 네, 그런 게 결과로 이어질 가능성이 아예 없는 건 아닙니다. 그렇기 때문에 다 모든 경기들 신중하게 치러야 되겠지만 잘할 거라고 생각이 들고요. 우리 조는 어쨌든 토너먼트 진출할 가능성은 높다란 예측을 해보지만 문제는 걱정은 역시 8강. 8강이 껄끄럽다. 네, 우즈벡이든 이란이든 네, 이 두 팀 중에 한 팀이 우리랑 붙을 가능성이 높기 때문에 그런 생각입니다. 이창원 감독 하에서 지금 우리 20세 이하 대표팀이 준비들을 지금 착실하게 해왔습니다. 그래서 지난번 1월 21일부터 2월 5일까지 방콕 가서 전지훈련을 하고 왔습니다. 28명 데리고 나가서 전지훈련을 했고, 그리고 본선 최종 명단은 23명 발표가 됐어요. 그러니까 28명 데리고 나가서 뭐 여러 명, 5명 이상은 떨어져 나간 거예요. 네. 그 떨어진 선수들, 최종 명단에 발탁이 안 된 선수들을 조금 아쉽겠습니다만 다음 기회가 또 있으니까 낙심하지 말고 네, 꾸준히 노력하시면 또 좋은 기회가 있을 것 같습니다. 후스타노프 같은 젊은 선수들, 그렇죠. 우즈벡 선수인데 지금 맨시티에 이적을 했고, 양지훈님, 그렇게 우즈베키스탄의 요즘에 젊은 어린 선수들의 기량들이 상당히 좋습니다. 최윤수님, 배성재 씨랑 20세 이하 아시안컵 광고 같이 나오는 거 봤습니다. 네, 보셨어요? 네, 저 또 중계도 해야 됩니다. 네. 챔피언스리그 중계 내일 새벽부터 챔피언스리그 중계 계속 하고, 네. 맨시티 대 레알 마드리드. 그리고 이번 주에는 좀 일정이 많네요. 뭐 에버튼 리버풀전도 있고, 네. 그리고 또 게임, 네. EAFC, 네. 게임 또 추가 녹음도 좀 해야 되고요. 그 녹음 빡셉니다. 네. 성재랑 같이 하는데 배성재 캐스터랑 그거 하고 또 20세 월드컵 SBS 또 첫 경기 중계도 해야 되고 주말에 또 리그 경기 중계하고 좀 이번 주에 일정이 좀 많습니다. 성재는 결혼 축하하고 제가 카톡도 보냈어요. 네. 저희가 대화가 별로 없었습니다. 네. 크크크크 축하. 크크크크 이게 끝입니다. 네. 우리 또 저랑 SBS 스포츠 투나잇 같이 진행하는 네, 우리 스포츠 투나잇 여신하고 결혼을 한 네, 진리는 나이비님이 배성재 도둑놈이라고. 네. 내가 그렇게 결혼하지 말라 그랬는데 결국은 이제 결혼을 하는군요. 네. 농담입니다. 그래서 1월 21일부터 2월 5일까지 방콕에서 전지훈련하고 왔고, 거기서 이제 최종 명단을 추리기 위한 작업이었죠. 네. 그 작년에는 이제 아시안컵 예선이 있었죠. 작년 가을에. 네. 아시안컵 예선은 이제 이번 20세 이하 아시안컵 본선 진출하기 위한 예선. 그때 4전 전승을 거두면서 본선 진출을 했습니다. 이미 3전 전승해놓고 본선 진출 따냈고, 마지막 경기 치르고 왔던 대회고, 그리고 작년 11월에 스페인의 이 마르베아에서 4개국 친선대회라는 이름하에 갔는데 뭐 비도 오고 그래서 예정됐던 경기를 다 치르지 못했어요. 네, 그래서 그 경기는 이제 우리 일부 이제 요 연령대 해외에 나가 있는 선수들도 일부 있거든요. 그 선수들까지도 차출을 해서 조금 보고 그 선수들이 어느 정도 상태인가, 또 지금 한국에서 지금 20세 이하의 최고의 선수들하고 비교했을 때 어느 정도 경쟁력이 있는지 보는 또 작업,
그리고 일부 테스트를 겸한 그러한 작년 11월에 스페인 또 전지훈련 겸 테스트 겸 4개국 대회라는 이름하에 갔었고요. 그리고 나서 이제 올 1월에 전지훈련하고 온 겁니다. 전지훈련 갈 때 충남 아산의 그 미드필더, 중앙 미드필더 정마우 선수 아시죠? 정마우 선수가 다쳤어요. 다쳐가지고 뽑히질 못한 게 좀 아쉽죠. 미제드로님이 정마우, 한승준은 안 뽑혔나요? 네, 정마우가 그래서 그때 부상으로 빠진 게 아쉽습니다. 네, 제2의 기성용이다. 신체 조건도 좋고 아주 좋은 선수인데 정마우 선수 빠졌고, 그리고 이제 이번에 결국 최종 명단을 발표를 했는데 이창원 감독도 아쉬움을 드러냈지만 스페인 라리가 지로나의 김민수 선수 빠졌고, 또 퀸스 파크 레인저스로 임대간 양민혁 선수 빠졌습니다. 이 연령대 들어올 수 있는데 리그에 집중해야죠. 네. 그래서 일부 전력 그리고 또 전주훈련 가고 나서 김명중 선수도 빠졌죠. 네. 행크로 간 김명중 선수도 빠졌습니다. 그래서 중앙 미드 공격진 쪽의 어떤 파괴력이 몇몇 선수가 조금 빠지면서 아쉬운 건 사실이에요. 근데 이 선수들이 있었으면은 조금 더 좋았을 텐데라는 부분이 있죠. 그렇게 아쉬운 건 사실인데 우리가 월드컵에 진출하게 되면, 입세의 월드컵 만약에 진출하게 되면 칠레 대회에서 이 선수들까지도 같이 차출을 해서 그때는 정말 최강의 멤버로 한번 20세 이하 월드컵 우승을 한번 노려볼 만한, 지금 그 선수도 빠져도 좋은 선수도 워낙 많습니다. 그래서 오늘 제목도 PD님이 한국의 미래들을 소개합니다라는 어떤 컨셉으로 잡아주셨어요. 그래서 한번 그 선수들, 지금 현재 뽑힌 선수들을 한번 소개하는 차원의 방송도 이어나가겠습니다. 우리 이창원 감독 75년생, 전남 드래곤스, 포항 스틸러스에서 뛰었던 수비수로 뛰었던 선수죠. 이창원 감독. 네. 그래서 포항에서 코치 생활 시작했고, 포철고 감독도 했고, 대전 시티즌에서 코치 생활도 했고, 그리고 최근에 이제 대학팀에서 대구대, 동명대 이런 대학팀에서 감독 생활을 하면서 작년 5월에 이제 20세 이하 감독으로 부임하신 분입니다. 구사학번분, 저보다 2살 아래인데 이창원 감독 이번에 제가 볼 때는 좋은 선수들이 많고요. 네. 그리고 지금 코칭 스텝이나 젊은 지도자들이 전술적인 어떤 운영 능력이나 이런 부분들이 상당히 좋아요. 저는 높게 평가를 합니다. 그래서 이번에도 상당히 이제 좋은 성과를 거두리라고 저는 확신하면서 응원을 하겠습니다. 명단들을 보니까요, 대체적으로는 주전 윤곽이 한 70% 정도는 보이는 느낌처럼도 보이고, 거기서 한번 제 예상이라고 해야 될까요? 한번 보겠습니다. 공격진을 먼저 볼까요? 네. 공격진은 일단은 공격수로 김결 선수 아세요? 김포FC의 김결 선수. 지난 시즌에 서울 이랜드에서 뛰었던 서울 이랜드의 김결입니다. 김결 선수 지난 시즌 서울 이랜드에서도 12경기를 뛰었습니다. 그리고 올 시즌에 이제 김포FC로 이적을 했습니다. 네. 이 김결 선수가 신장이 188cm, 체격 조건도 키도 상당히 큰데 오히려 발을 잘 쓰죠. 네. 기본적인 기술도 있고 또 돌파할 수 있는 어떤 기술적 역량, 네. 그런 테크닉, 스텝 오버를 활용한 테크닉도 마찬가지고요. 네. 그리고 키 큰데 어떤 순발력도 있기 때문에 전체적인 활동 범위를 좀 넓게 가져갈 수 있는 2선 영역까지 그런 역할도 할 수 있고요. 그리고 순간적인 어떤 동료들과의 호흡, 움직임을 통한 그런 득점 능력 다 가지고 있습니다.
김결 선수. 이 선수가 공격수로 아마 나갈 것 같습니다. 네, 일단은 김결. 한번 그 김결 선수 PD님 사진 보여줄 수 있어요? 아, 지금 나가고 있는 거예요? 김결 선수가 있고요. 그리고 그의 파트너로 공격수지만 세컨 스트라이커도 볼 수 있는, 공격형 미드필더도 볼 수 있는 김태원 선수. 네. 김태원 선수는 특히 뭐 고등학교 레벨 축구 아시는 분들한테는 유명하죠. 네. 영등포 공고 막 휩쓸 때. 네. 영등포 공고가 완전히 고등학교 무대 평정할 때 그때 핵심 공격수죠. 네. 김태원 선수. 현재는 포르투갈 포르티모넨스에 소속돼 있습니다. 포르티모넨스 23세 이하 팀에서 뛰고 있다고 보시면 돼요. 이제 1군 콜업은 아직 안 되고 있지만 김태원 선수 포르티모넨스에서 소속이 돼서 이번 아시안컵에 출전을 합니다. 작년 1월에 포르티모넨스에 이적을 했어요, 이미. 네. 영등포 공고 간판 공격 출신이죠. 네. 이 선수도 역시 득점 능력, 슈팅력이 워낙 좋고요. 정확한 득점 능력, 세밀한 득점 능력을 또 가지고 있고 파괴력도 있고요. 연계 플레이도 잘하면서 어시스트 능력까지 보유하고 있습니다. 네. 역시 김결 선수와 이 김태원 선수 간의 콤비네이션. 네. 이게 사실은 이번 대회 공격에 있어서 이창원 감독 호 가장 중요한 부분입니다. 득점을 하는 데 있어서 이 두 선수가 이제 어느 정도로 파괴력을 올려줄 수 있느냐 중요합니다. 네. 김태원, 김결 두 선수 일단 주전으로 생각이 듭니다. 제 생각에는. 그리고 이제 왼쪽 윙어라고 봐야 되겠죠? 네. 인천 유나이티드의 백민규 선수. 네. 인천 유나이티드 백민규 선수 있습니다. 역시 2005년생이고요. 지난 시즌에 인천에서 리그 7경기 뛰었습니다. 선발로 4경기 뛰고 이 선수는 2선에 있는 역할을 다 소화할 수 있지만 역시 공격 중앙으로 공격 같이 가세를 해서 물론 사이드 크로스 공격도 할 수 있지만 같이 득점에도 가담해 줄 수 있는 그런 좋은 공격 자원이고요. 네. 백민규 선수 아주 다부지게 생겼죠? 양발 다 잘 씁니다. 오른발잡이지만 양발 슈팅 다 능하고 기술도 있고요. 연계 플레이 다 능한 선수입니다. 백민규 선수. 공격적인 아주 좋은 공격적인 옵션으로서 활용이 될 것 같습니다. 왼쪽 윙어 같은 역할. 이창원 감독은 기본적으로는 4-2-3-1 운영이라고 보시면 됩니다. 거기서 이제 4-4-2, 4-2-3-1이 변형 형태. 그리고 공격 시에는 뭐 3둘 빌드업이나 뭐 그렇게 약간의 이제 비대칭적인 운영도 병행하는 것으로 예상이 되는데요. 네. 어쨌든 최근에 대부분 트렌드들 그렇게 하더라고요. 대표팀 레벨에 있는 감독들이. 그래서 밸런스를 위주로 한 수비적인 형태에서의 트랜지션. 공격 시에는 역시 최근 현대 축구의 트렌드에 맞는 그러한 또 공격적인 운영. 거기서 하프 스페이스 공략을 위한 3자 플레이. 그런 부분을 오버랩하는 선수와 윙어 또 2선 자원들과 공격진 간의 유기적인 움직임을 통해서 창출하자. 뭐 기초적인 부분이지만 가장 기본적인 걸 잘하면 됩니다. 대표팀은. 네. 거기에 물론 더 창의적이고 획기적인 이런 뭐 어떤 시스템을 도입할 수는 있겠지만 기본적인 밸런스를 잘 갖추고 우리 선수들이 기량을 믿는다면 충분히 성과를 낼 수 있고요. 한국의 포거스님 또 감사합니다. 20세 이하 대표팀 관리하면 할 말 정말 많지만 한마디만 하면 좀 연속성 가지고 준비했으면 합니다. 현 20세 이하 대표팀도 2023년 대회 이후에 약 1년의 공백기 이후 만들어진 씁쓸한 현실인데 그래도 잘해서 본선에 진출할 기원하겠습니다. 전 연령별 대표팀 다 챙겨보는 스타일이라서요. 네, 그렇군요. 맞는 얘기죠. 그래서 우리나라도 이제 변화를 시도는 하고 있고요.
외국 선진 축구를 하는 유럽에 있는 축구 강국들처럼 전 연령대 팀, 전 연령대 대표팀이 다 운영이 돼야 돼요. 네. 골짜기 세대 없이. 나이 때문에 골짜기 연령들이 생기잖아요. 그런 거 없이 전 연령대 대표팀이 다 생겨서 거기서 체계적으로 좀 모든 연령대에서 쉬지 않고 플레이 경기 뛰면서 동기부여도 갖고 계속 노력할 수 있는 시스템이 돼야 됩니다. 그건 학원 축구도 마찬가지고 1학년들 잘 못 뛰고 여름에 대회 몰아넣어서 그 땡볕에서 여름에 대회하고 입시 때문에 거기서 무슨 검증이 되겠어요. 네. 좋은 환경에서 좋은 시스템에서 차출이 될 수 있게끔 해야 되는데 뭐 맨날 얘기를 하지만 아직까지는 그렇게 확 바뀌진 못하고 있고 서서히 바뀌고 있다고 보시면 돼요. 그래도 나쁜 방향으로 가고 있는 건 아니기 때문에 조금 시간을 갖고 인내심을 갖고 지켜보면 향후에는 조금 더 좋은 시스템 하에서 연령별 대표팀들이 더 성장할 수 있을 것 같습니다. 그리고 역시 또 한 명 오른쪽 윙어로 나설 것으로 보이는 역시 우리 요 연령대에서 제일 유명하다고도 할 수 있겠죠. 윤도영 선수. 네. 대전 하나 시티즌 소속입니다. 윤도영 선수가 오른쪽 윙어로 나설 것 같습니다. 2006년 10월생. 지금 얘기했던 김결, 김태원 공격진, 또 백민규 이 선수들보다는 한 살 어립니다. 그 윤도영 선수 연령이 이제 2023년 17세 월드컵 나갔던 멤버죠. 네, 윤도영. 브라이튼 이적설도 있던데, 그렇죠? 윤도영 선수는 뭐 설명 아시는 분들은 잘 아시겠지만 왼발잡이고 정말 센스 있게 볼을 잘 차고 테크닉 좋죠. 네, 기술적 역량이 뛰어난 돌파력을 겸비한 그런 윙어 자원입니다. 대한민국의 미래 기대주죠. 지난 시즌에도 이제 양민혁 선수가 워낙 스탯이 좋았고 파괴력 있는 그런 이제 돌파를 또 했다면 윤도영 선수는 조금 더 다른 유형이죠. 하지만 여전히 이제 양민혁 선수와 함께 윤도영 선수도 상당히 기대해 볼 만한 자원이고요. 김동환 위원은 걸출한 유망주들을 많이 데리고 있던데 어떻게 한 거지? 야, 미리 이제 젊은 친구들, 좋은 선수들을 잘 데려간 거죠. 네. 우리 김동환 에이전트. 네. 요즘에 아주 우리 강원에 또 양민혁 선수를 또 배출했죠. 네. 그래서 요 공격 라인이 있고요. 그리고 이제 조커로 나설 수 있는 선수가 물론 저 백업으로 나올 수 있습니다. 하지만 조커로 나올 수 있는 선수가 2007년생의 아주 어린 박승수. 네, 수원 삼성의 박승수입니다. 박수 선수 수원 삼성에서 이제 준프로 계약을 해서 메탄고의 박승수 선수입니다. 지난 시즌에 이미 K리그 안산전에서 최연소 데뷔골 넣었어요. 네, 수원의 최연소 데뷔골. 만 17세 3개월. 아주 순간 스피드가 좋죠. 네. 박승우 선수 되게 어린데도 2023년 17세 이하 때도 이미 나왔었어요. 네. 그때 조커로 나왔었는데 순간 스피드 아주 좋고, 네. 그러면서 돌파 능력을 보유하고 있기 때문에 이 어린 박승수 선수가 이제 조커로 나오면 상대가 체력이 좀 떨어졌을 때 그대로 스피드를 활용해서 본인의 순간 스피드를 활용해서 상대를 부술 수 있다. 양발 다 잘 씁니다. 오른발잡이지만 기술도 좀 있고, 네. 그래서 이 박승수 선수를 아마 그렇게 조커로 활용할 수 있을 것 같고요. 또 한 명 수원 삼성에 박승수가 있다면 F서울에 누가 있습니까? 네. 강주혁이 있습니다. 강주혁 선수.
강주혁도 무지 빠른 선수죠. 네. 박승수 순간 스피드가 좋은데 강주혁 선수는 부모님이 육상선 출신이에요. 두 분 다. 두 분 다 육상 선수 출신이고 아버지는 기록도 가지고 있었던 분이에요. 한국에서. 네. 강주혁 선수는 타고난 DNA. 네. 강주혁 선수도 2006년 8월생이니까 지금 있는 다른 선수들보다 한 살 동생이죠. 네. 오산고등학교 앱서울 유스입니다. 네. 지난 시즌에도 앱서울에서 10경기 뛰었어요. 3경기 선발, 7경기는 교체로. 득점도 했었습니다. 역시 강주혁도 앱서울의 최연소 득점자. 네, 기록을 세웠고요. 강주혁 선수는 이제 왼발잡이죠. 네. 엄청 빠릅니다. 네. 가속 스피드. 네, 상당히 좋고요. 돌파 능력이 좋습니다. 역시 강주혁 선수도 뭐 좌우로 다 배치가 될 수가 있는데 조커로서 상대 이제 체력 떨어졌을 때 뒷공간 그냥 부술 수 있는 네, 스프린트를 통해서 그러한 유형입니다. 그래서 물론 두 선수를 상황에 따라서 이제 선발로도 기용할 수는 있지만 제가 볼 때는 일단은 현재 자원 중에는 김결, 김태원 쪽 공격 라인에 백민규, 윤도영을 먼저 놓고 박승수, 강주혁을 조커로 생각하고 있지 않을까 감히 예상을 해보고요. 그리고 또 한 명은 이제 하정우 선수입니다. 수원FC에서 올 시즌에는 성남FC로 임대된 이 하정우 선수. 네, 장신 공격수입니다. 하정우 선수는. 지난 시즌 수원FC에서 4경기 나왔습니다. 교체로. 공격수고요. 장신인데 이제 활동량도 좀 많고요. 네, 제공권도 있고 또 침투 능력도 있고 오른발 슈팅 능력도 있습니다. 이 하정우 선수. 체육 조건이 있기 때문에 또 포스트 플레이 어떤 할 수 있는 능력도 가지고 있습니다. 이 선수는 이제 김결, 김태원 이런 공격진들도 있지만 상황에 따라서는 김결, 김태원의 뭐 어떤 부재, 시에 또는 로테이션 상황에서 역시 공격수로 투입이 될 수 있습니다. 하정우. 네. 연기도 잘할 것 같죠? 네, 이름이 하정우니까. 아, 진짜. 하정우 영화 개봉. 예? 하정우 배우 영화 개봉. 영화 개봉했어. 아, 그래요. 이번에 무슨 영화? 아, 하정우 배우가 요즘에 또 영화 개봉했다고요? 우리 PD님이 그러시네요. 네. 하정우 선수도 있습니다. 그리고는 또 누가 있을까요? 공격형 미드필더로 또 나설 수 있는 2023년 17세 이하 대회 때 역시 나왔던 선수 진태호 선수. 네, 영생고 출신 전북현대 진태호 선수도 있습니다. 네. 전북현대에서는 이제 아시아 챔피언스 리그 때 한 2경기 나왔었죠. 네. 체구는 작지만 상당히 침투 능력이 좋고 민첩하고 좋은 선수예요. 네. 패스 주고 패스의 무브먼트 통해서 네. 그렇게 아주 아기자기하게 이 선수도 교체로 나와서 상대 좀 체력 떨어질 때 막 휘저을 수 있는 주고 빠지고 뭐 이러면서 찬스 메이킹을 해주고 득점에도 가담해 줄 수 있는 이런 능력을 가지고 있는 진태호 선수가 있습니다. 진태호 선수 있고 그 다음에 성신 선수라고요. 부천FC에 올 시즌에 이제 영입이 된 성신 선수라고 있어요. 광운대학교 출신. 광운대학교 1학년 마치고 부천FC로 들어왔습니다. 이 선수는 이제 공격형 미드필더. 네. 기술 있고요. 네. 왼발잡이로서 또 배급 능력이 있고요. 드리블 돌파 능력도 있고 이 성신 선수도 있습니다. 부천FC에. 아마 이 선수는 조금 생소하실 텐데 이 선수도 역시 2선으로 상황에 따라서는 가운데 중앙 미드필더와 유사한 형태의 어떤 2선 자원처럼 배치는 될 수는 있죠. 뭐 그런 정도 보시고 그 다음에 이제 중앙 미드필더인데요. 중앙 미드필더는 일단
대구 FC의 손승민 선수가 있습니다. 네, 중앙 미드필더 대구 FC의 손승민. 지난 시즌에 대구 FC에서는 이제 2경기 출장했던 선수인데요, 교체로. 주로 이제 대구 FC B팀, 네, 대구 FC B팀에서 경기를 이제 소화를 하는 선수입니다. 역시 손승민 선수도 그 영등포 공고 그때 한참 날라다닐 때 사관왕하고 고를 때 그때 멤버예요. 김태원, 뭐 손승민 그때 다 멤버들이죠. 이 선수는 왼발잡이인데 아주 플레이메이킹 능력이 일단 있고요. 중앙에서 패스 공급을 잘한다는 얘기죠. 유사하게. 그리고 간헐적으로 공격 지원 능력도 좋고 왼발킥 능력도 좋고요. 괜찮습니다. 네. 손승민 선수. 그래서 약간 이제 선배들 중에는 김보경과 좀 유사하다 이러한 얘기도 좀 하는데요. 이 손승민 선수 그런 플레이어라고 보시면 돼요. 그런 스타일의 대구 FC의 손승민. 손흥민 아니고 손승민. 네. 그래서 네자로 치면은 점순이 님이 손스흥민 네, 이라고요. 네. 손승민. 그리고 또 한 명. 실질적으로는 이제 홀딩 미드필더 같은 역할을 또 수행해야 될 선수입니다. 용인대학교 김호진 선수입니다. 김호진 선수. 포철고 출신의 김호진 선수. 네. 포항 우선지명 선수라고 보시면 되고요. 이 선수는 그 쿠팡에서 제작한 슈팅스타. 그거 보시면은 이 선수 나오죠. 네. 김호진 선수. 그래서 막 대선배님들, 슈퍼스타님들 틈에서 게임을 하는. 근데 이제 거기서도 좀 인정을 좀 받은 것 같아요. 그래서 이 선수는 이제 얘기하고 이러는 거 보면 상당히 겸손하더라고요. 네. 본인은 뭐 이렇게 볼 잘 차는 선수는 아닌데 그냥 뭐 커팅해주고 그냥 본인은 연결해주고 굳은 일 좀 해줘가면서 열심히 뛰면서 좌우 좀 전환 좀 해주고 그냥 그런 거 역할을 그냥 하는 선수입니다. 되게 겸손한 것 같아요. 전 그게 마음에 들더라고요. 요 연령대 선수들이 사실은 잘난 척 많이 하거든요. 가장 잘난 척 많이 할 때가 이제 그 12세 뭐 초등학교 6학년, 중학교 1학년 요때, 네, 그때 선수들 자기가 최고인 줄 알죠. 막 어깨에 뽕 들어가고 이미 그때 막 그런 선수들 많아요. 근데 실질적으로 뭐 초등학교 때, 중학교 1학년 때, 고1 때 에이스다 이런 선수들도 많았지만 실제로 20살 넘어서 이제 와갖고 결국 살아남는 선수들 보면은 몇 안 돼요. 네. 그러니까 그 사이에 한참 기량을 더 갈고 닦고 겸손하게 성장해야 될 때 그때 이제 자만하거나 어깨에 뽕 들어가갖고 막 자기가 최고인 줄 알고 이러다가 망하는 선수 많습니다. 네. 꾸준하게 그렇게 눈에 띄진 않았지만 꾸준하게 자기 부족한 거 뭔지 알고 차근차근 꾸준하게 훈련하면서 노력한 선수들, 그런 선수들이 나중에 돼요. 대부분. 네. 그렇게 보시면 됩니다. 네. 근데 이제 이 김호진 선수는 보니까 일단 제가 보니까 멘탈이 좋더라고요. 네. 일단 겸손해야 돼요. 요 나이 때는 계속 겸손해야 됩니다. 배우려고 해야 되고. 자기는 아직 공간이 많고 목표를 세계 최고의 선수 수준에 맞춰놓고 계속 끊임없이 노력해야 돼요. 네. 부족한 거 채우려고 노력하고 남들보다 더 한 발짝 두 발짝 더 노력해야 되고 더 훈련해야 되고 그래야 살아남습니다. 네. 그거는 이제 축구계뿐만 아니고 어디나 마찬가지인 것 같아요. 그런 부분에서 김호진 선수는 체격 조건도 좀 탄탄한 게 좋고 이번 대회에서 정마호 선수도 지금 부상으로 방콕 전지훈련 빠지면서 허리 라인이 조금 약해졌기 때문에 김호진 선수 역시 어깨가 무거워졌어요. 이 김호진 선수가 잘 해줘야 됩니다. 그 다음에 이제 4백. 허리 라인에 이제 다른 선수들도 볼까요? 허리 라인에 여러 선수가 있는데 지금 말씀드린 손승민, 김호진 선수가 아마 주전으로 나설 가능성이 높고요. 그리고 이창우 선수가 있습니다. 포항에. 이창우 선수는 이제 한 살 어린 2006년생이에요.
이 선수도 역시 2023년 17세 이하 월드컵 참여를 했던 보인고등학교 이제 졸업하고 올 시즌부터 포항에서 이제 활약을 하게 되는 이창우 선수입니다. 네. 이창우 선수는 뭐 여러 이틀 다 뛸 수 있어요. 근데 중앙 미드필더를 일단 1순위로 볼 가능성이 있습니다. 그리고 나서 이 선수가 멀티적 성향이 있거든요. 오른쪽 수비도 볼 수 있고 역시 뭐 오른쪽 수비를 볼 수 있으니까 오른쪽 윙백도 볼 수 있고 오른발 킥 능력도 있고 뭐 공격 가담에서 오른발잡이인데 양발 다 잘 쓰면서 공격 지원을 할 수 있는 능력도 있습니다. 이 이창우 선수가 선발로 들어갈 가능성이 없는 건 아닙니다. 네, 손승민, 김호진 거기에 이창우 이렇게 아마 중앙 미드필더 쪽을 형성을 할 것 같고 그리고 또 한 명을 보면 김현우 선수 서울 이랜드의 김현우 선수 역시 영등포 공고 출신인데요. 네, 올해 이제 서울 이랜드에 입단을 했습니다. 이 선수는 왼발잡이인데 왼쪽 수비도 볼 수 있어요. 이 선수도 역시 멀티플레이어인데 왼쪽 수비 볼 수 있지만 중앙 미드필더 볼 수 있습니다. 네. 결국은 이제 인버티드한 풀백 롤을 수행하게 되면 이 선수를 왼쪽에 놓고 중앙 미드필더처럼 기용할 수도 있고 아예 중앙 미드필더를 쓸 수도 있습니다. 네. 상당히 영리하게 볼 잘 차는 선수고요. 패스 능력도 좋고요. 왼발잡이입니다. 왼발잡이지만 뭐 양발도 잘 쓰고요. 김현우 선수, 이 김현우 선수도 역시 중앙 미드필더로 올 수 있습니다. 그래서 중간중간에 이렇게 이창우, 김현우 이러한 멀티플레이어 성향. 그리고 또 한 명을 얘기하면 배현서 선수도 있습니다. F서울에. 오상고 출신의 F서울 유스. 이 배현서 선수가 지난 시즌에 이제 F서울과 프로 계약을 했고 측면 수비를 보는데 중앙 미드필더도 볼 수 있는 선수입니다. 네, 이 선수도 역시 멀티플레이어고 아주 활동량이 풍부한 배현서 선수. 그러니까 결국은 이런 멀티 자원들을 또 한 3명 두는 거예요. 측면 풀백, 중앙 미드필더 다 볼 수 있는 선수들. 그렇게 해서 배현서, 이창우, 김현우 이런 라인들이 있습니다. 이 라인들이 아마 상황에 따라서 뭐 교체를 이제 병행하면서 아마 플레이가 될 것 같습니다. 김민수 선수 얘기를 하시는데 김민수 선수 지로나의 김민수, QPR의 양민혁 이런 선수들이 이번에 빠졌어요. 유럽에서 뛰는 선수 중에. 그리고 유럽파는 포르티모넨스 임대로 한국에 다시 온 선수 말고 포르티모넨스의 김태원 선수가 유로파의 포르투갈 클럽 소속으로 있습니다. 포르티모넨스의 23세 이하 팀에서 많이 뛰고 있는 김태원 선수 있습니다. 지금 여쭤보시길래 얘기하는 거고요. 그리고 센터백을 보겠습니다. 일단은 팀의 주장 심연원 선수가 있습니다. 대구FC 소속의 대구FC B팀에서 뛰고 있는 심연원 선수인데요. 이 선수는 왼발잡이 센터백입니다. 그렇기 때문에 지금 심연원 선수가 있고 또 한 명은 이제 강원FC의 신민아 선수가 있습니다. 네. 지난 시즌에 신민아 선수는 게임을 많이 뛰었죠. 20경기를 뛰었습니다. 네. 한 경기는 선발이었지만 나머지는 다 교체였지만 한 경기 선발이고 어쨌든 경기 출장 횟수는 상당히 많고 어린 나이에 지금 K리그에서 경험을 그래도 많이 쌓았습니다. 신민아 선수 센터백입니다. 심연은 신민아가 있고 또 한 명이 올 시즌에 역시 김태원과 같은 소속팀이죠. 포르티모넨스에서 임대가 됐어요. 부천FC로 이해찬 선수가 있습니다. 네, 이해찬 선수. 이 선수도 아주 센터백인데 순발력이 있고 파워가 있고 대인방어 능력이 있고 빌드업력이 있습니다. 그래서 영등포공고 시절에 역시 이 선수도 김태원, 이해찬 이런 선수들, 네, 전국대회 우승할 때 손승민 이런 선수들과 함께 축이었죠. 네, 김태원, 손승민, 이해찬. 네, 영등포공고가 고등학교 무대 씹어먹을 때
그때 멤버인데 지금 이해찬 선수를 쓰면서 이해찬 선수가 생각보다는 이 뭐 발전 속도라 그러니까 팀에 녹아드는 속도가 좋고 개인 능력은 상당히 좋은 선수이기 때문에 제가 볼 땐 주장임에도 불구하고 심현원 선수가 빠지면서 신민아 이해찬의 센터백 라인으로 갈 수도 있습니다. 또는 심현원은 왼발잡이기 때문에 왼발 오른발 이렇게 놓을 수도 있어요. 그래서 그 세 명 중에서 아마 주전이 결정될 가능성이 있다고 보여지고 또 한 명은 대전 하나시티즌의 조현우 선수. 네. 골키퍼 조현우 아니고요. 네, 이름은 똑같습니다. 대전 하나시티즌의 조현우. 네. 이 선수는 원래 충남 아산 유스 출신인데 한남대학교 시절에 아주 잘했던 선수죠. 네. 그래서 올 시즌에 이제 대전에 입단을 했습니다. 조현우. 이 선수도 역시 센터백으로서 순발력도 있고 제공권도 어느 정도 있고 네, 188cm 조현우. 대인 방어력도 있습니다. 센터백 중에는 심현원이 184, 신민아가 186, 이해찬이 185, 조현우가 188. 조현우가 좀 제일 큰 걸로는 일단 돼 있어요. 실제는 재봐야 되겠지만 조현우 선수가 있습니다. 근데 기본적으로는 심현원, 신민아 이런 라인에 심현원, 이해찬 이렇게 심현원을 왼발잡이 센터백 심현원을 놓고 아마 센터백이 구성될 수도 있고 아니면 최근에 이제 이해찬 선수도 상당히 좋고 뭐 제2의 김민재 이런 소리 듣던 선수 아닙니까? 그래서 신민아 이해찬으로 갈 수도 있다. 왼발 없이. 네. 그거는 이제 이창원 감독이 상황에 따라서 이렇게 보고 최종적으로 아마 결정을 아마 경기 앞두고 내리지 않을까? 그렇게 예상을 합니다. 그 다음에 이제 측면 풀백인데 여기가 잘해야 됩니다. 사실은 측면 풀백. 일단 왼쪽 수비수는 글쎄요 누구 쓸지 모르겠는데 김서진 선수가 있고 김현우 선수가 있는데요. 아까 얘기했다시피 김현우 선수는 중앙 미드필더도 볼 수 있다 그랬죠. 네, 이렇게 멀티적인 역할을 수행할 수가 있습니다. 그렇기 때문에 이제 왼쪽 전문 수비수 김서진 선수가 있습니다. 공격 능력도 있는 선수인데요. 이 선수가 천안시티 FC 작년 여름부터 천안시티 FC로 포항에서 이제 임대가 됐어요. 포항 소속인데 천안시티 FC로 이제 임대가 돼서 뛴 선수고요. 선발로도 이제 7경기를 뛴 선수입니다. 김서진 선수, 이 선수를 쓸지 아니면 김현우 선수를 왼쪽 수비로 쓸지 그거는 이제 그때 상황을 봐야 될 것 같아요. 그래서 약간 인버티드하게 쓰면은 김현우 선수를 놓고 쓸 수도 있고요. 그렇지 않고 오른쪽을 조금 더 활용하려면은 아마 이 김서진 선수를 놓고 그냥 조금 더 직선적인 플레이를 할 수도 있습니다. 그리고 오른쪽 수비수는 회장님, 네, 수원 삼성의 이건희 회장님입니다. 네. 이건희, 네. 별명도 회장님이에요. 이건희 회장님. 네, 오른쪽 수비. 네. 물론 이건희 선수가 왼쪽 수비 보라 그러면 볼 수는 있는데 오른쪽 수비가 전담이고요. 지난 시즌에는 이제 교체로는 한 경기 나왔고 FA컵에만 2경기. 네. 메탄고 출신. 네. 이건희 선수입니다. 활동량 상당히 좋고요. 체력도 좋고 오버랩 능력이 있습니다. 네. 순발력도 좋고요. 성격이 이건희 선수가 되게 이렇게 활달해요. 네. 그래서 그 위치 괜찮았습니다. 네. 이건희 선수가 오른쪽 수비로 포진될 수가 있고요. 그리고 이창우 선수도 중앙 미드필더를 보지만 역시 아까 얘기했던 대로 멀티플레이어 역할로 오른쪽 수비를 또 볼 수 있는 거예요. 네, 순간적으로 그렇게 배치가 될 수 있고 배현서 선수도 역시 멀티플레이어입니다. 측면 수비를 오른쪽 수비도 볼 수 있고 중앙 미드필더도 볼 수 있고 그렇기 때문에 그렇게 백업들을 놓고 멀티플레이어들을 놓고 아마 구상을 하지 않았나 그렇게 또 예상을 합니다.
선수들 필드 플레이어는 이제 얘기를 다 했습니다. 네. 골키퍼는 원래는 전북의 공시현 키퍼가 있는데 이 선수가 안 뽑혔어요. 네, 공시현 키퍼가. 왜 안 뽑혔는지는 저는 정확하게 모르겠습니다. 아시아 챔피언스 리그 문제 때문에 안 뽑힌 건지 뭔지 모르겠고요. 전북의 공시현 선수가 안 뽑히고 결국은 지금은 대전 하나시티즌의 김민수 선수하고 그리고 대구 FC의 박상영 선수 이 두 키퍼를 놓고 아마 주전 그 경쟁을 시키는 그런 형태가 되지 않을까 그렇게 예상을 합니다. 물론 홍성민 키퍼도 있습니다. 네, 포항 유스 출신의 현재 포항 슬러스 소속의 홍성민 키퍼도 있습니다. 네, 17세 이하 월드컵 때 나왔던 그 홍성민 키퍼. 그래서 3명의 키퍼를 이번에 뽑았는데 일단은 전체적으로 다른 경기 때 기용하는 패턴을 보면 김민수, 박상영 두 키퍼 중에 확실하게 아마 지금 뭐 넘버 원이다 이렇게 고르기에는 조금 애매한 상태거든요, 지금. 네. 그래서 아마 전체적으로 이제 김민수 키퍼는 194cm, 신장이 상당히 좋고요. 그래서 공중볼 뭐 이런 부분에 있어서 강점을 또 가지고 있습니다. 선방력도 있지만. 그리고 박상영 키퍼는 김민수 키퍼보다는 키는 좀 작지만 빌드업 능력이 상당히 좋고, 네. 홍성민 키퍼도 발밑이 좋죠. 네, 맞습니다. 네, 양발 빌드업이 다 좋아요. 홍성민 키퍼는. 그래서 세 키퍼가 다 이제 색깔들을 가지고 있어요. 네, 그래서 이제 그런 부분들을 놓고 상황에 따라서 상대 팀의 특성에 맞춰서 아마 기용을 하지 않을까. 그렇게 예상을 해보겠습니다. 선수 얘기는 지금 얼추 거의 다 된 것 같고요. 네. 그래서 이번 대회 이제 첫 단추, 첫 경기를 잘 치러야 됩니다. 첫 경기가 상당히 중요해요. 첫 경기 때 선수들이 긴장도 좀 하고 중동팀 만났는데 첫 경기를 시리아. 네. 우리보다는 한 수 아래입니다. 그래도 무시하면 안 됩니다. 첫 경기 때 말리는 경우가 우리가 은근히 많습니다. 이런 연령별 대표팀에서. 그래서 상대가 이제 내려서서 수비하다가 이제 역습 위주의 모드로 나올 가능성이 꽤 높은데요. 우리가 그런 밀집 수비를 초반에 극복을 해야 됩니다. 네. 첫 경기 선수들 긴장도 하고 때문에 그 중국 이번에 선전에서 열리는데 여러 가지 이제 분위기, 경기장 피치, 환경 뭐 이런 부분 이제 처음 가갖고 적응해야 되기 때문에 그럴 때 이제 첫 경기를 잘 치르면 그다음부터 선수들이 이제 올라오거든요. 그래서 그 첫 경기를 잘 치러야 됩니다. 20세 이하. 그래서 이번 대회 제가 서두에도 말씀드렸지만 첫 경기 시리아전, 그 다음에 2차전 태국전 요거를 2연승으로 일단 해놓는 게 중요합니다. 그래야 조별리그 3차전 일본전을 조금 편안하게 칠 수 있어요. 저희가 어디에 초점을 맞춰서? 8강에 초점을 맞춰서. 네. 근데 만약에 한 경기라도 삐끗하면 일본전에 저희가 힘을 다 쏟아야 돼요. 근데 일본전 이긴다? 이런 보장 없거든요. 네. 일본전. 17세 이하 2023년에 아니다. 17세 이하 아시안컵 때죠. 지난 17세 이하 아시안컵 때 일본한테 우리 졌잖아요. 결승 가갖고 0대3으로. 네. 그만큼 이 어린 연령대 그때 일본한테 0대3으로 완패했던 멤버들 이번에 있거든요. 윤도영부터 해서 뭐 진태호 뭐 이런 그쵸? 박승수 이런 멤버들 있을 거예요. 그래서 일본에 대한 뭐 그때 연령 애들이 일본 애들도 지금 올라온 애들이 꽤 많습니다. 그렇기 때문에 그때 이제 복수전의 의미도 있긴 한데 어쨌든 일본은 지금 쉽지 않습니다. 그렇기 때문에 우리가 1, 2차전 잘 치르고 그리고 8강에서 우즈베키스탄 역시 디펜딩 챔피언이고요. 또는 이란. 네. 우리가 이미 지난대 또 한 번 졌었고 그 두 팀 중에 한 팀을 만나게 되는데 그때 지면은 본선 진출 못해요. 9월에 있을 월드컵 진출 못하기 때문에 무조건 8강에 초점을 두고 플레이를 해야 된다.
그러려면 1, 2차전이 정말 중요하다. 네. 최악의 시나리오는 한국의 포커스님이 쓰셨지만 작년 4월 23세 아시안컵도 3차전 일본전에 힘쏟고 8강에서 허무하게 탈락한 교훈 잊지 말길. 바로 그거죠. 일본전, 한일전이라고 힘쓸 필요 없어요. 지금 그런 시대도 아니고 우리 목표가 1차 목표가 무엇인지 본선 진출이기 때문에 8강을 이겨야 되는 게 중요한 겁니다. 그래서 그때는 우리가 8강 진출을 확정 지어놓은 상황이라면 일본전 때는 신경 쓰지 말고 언론에서 뭐 한일전인데 뭐 어쩌니 뭐 팬들이 1차전 상황 잘 모르고 막 떠드는 거 신경 쓰지 마세요. 네. 그리고 이제 8강에 초점 맞춰서 로테이션도 좀 시키고 해서 그 경기 잘 마무리하면 되는 거예요. 힘 빼고. 네. 그렇게 해서 하시면 됩니다. 우리 목표 월드컵 나가는 거니까 월드컵 티켓을 딸 수 있도록 노력해 주시는 이번에 이창원호 되기를 바라겠습니다. 그리고 최연현 코치, 손승준 코치, 정유석 코치 등등 코칭 스태프들도 이번에 고생 좀 많이 해주시고요. 저희가 점점 더 20세 이하 연령대 이 우리 대한민국의 미래에 대해서 지금 기대를 많이 걸고 있어요. 이강인 그리고 뭐 배준호 이렇게 지금 계속 올라오고 있는데요. 이번 멤버 이번 대회 이 연령대에서도 분명히 슈퍼스타가 좀 나올 수도 있다고 봅니다. 우리 선수들 정말 노력 많이 하고 겸손하게 상대 얕잡아 오지 말고 최선을 다해서 플레이해 주시길 바라겠습니다. 자, 오늘도 1시간 정도 지났는데요. 첫 경기 시리아전은 금요일날 오후 4시고요. 네, 중계는 SBS입니다. 네, SBS에서 TV로 편하게 보시면 됩니다. 중계진은 배성재 캐스터와 저입니다. 네. 시리아는 제가 분석을 하고 싶은데 명단이 아직 안 나왔어요. 네, 명단 줘야 되는데 네, 그래서 명단을 좀 확인하는 대로 좀 분석을 해보겠습니다. 네. 조금 그래도 20세 이하 연령대 이런 선수들이 있구나라고 한번 보는 그런 의미의 시간이 됐으리라고 생각을 합니다. 그렇죠? 네. 이런 거 한번 이렇게 쭉 보는 거랑 아예 안 보고 보는 거랑은 또 보는 재미가 다르니까 그렇죠? 그렇게 그런 의미로 이번 시간을 좀 보냈으리를 바라면서 저는 다음 시간에 또 뵙겠습니다. 네. 다음 시간에 봬요. 안녕.